హలో ఫ్రెండ్స్, మీరందరూ ఎలా ఉన్నారు? మీరందరూ బాగున్నారని, అలాగే అందరూ బాగుండాలని నేను ఆశిస్తున్నాను. ఈరోజు మరొక టేస్టీ రెసిపీతో అయితే నేను మీ ముందుకు వచ్చేసాను. ఆ రెసిపీ ఏంటంటే చికెన్ లివర్ తోటి మనము రెసిపీ చేయబోతున్నామండి. దానికంటే ముందు మనలో చాలామంది చికెన్ తిన్నంత హ్యాపీగా లివర్ని తినలేము. ఎందుకంటే అది మనం కొంచెం తినంగానే ఎవిటేస్తూ ఉంటుంది, అంటే ఇంకా తినబుద్ధి కాదు. అలాంటి ఇబ్బంది ఏమి లేకుండా ఇప్పుడు నేను చేసే రెసిపీని కనుక మీరు లివర్తో ట్రై చేస్తే ఖచ్చితంగా మీ అందరికీ నచ్చుతుందని అనుకుంటున్నాను. సో ఇంకా ఆలస్యం చేయకుండా మనము రెసిపీలోకి అయితే వెళ్ళిపోదాం. ముందుగా నేను ఇక్కడ 250 గ్రామ్స్ చికెన్ లివర్ తీసుకున్నానండి. దీన్ని నీట్గా వాష్ చేసుకొని మీడియం సైజ్ పీసెస్ లాగా కట్ చేసి పెట్టుకున్నాను. అలాగే ఒక గ్రీన్ చిల్లీని చిన్న చిన్న స్లైసెస్గా చేసి పెట్టుకున్నాను. అలాగే ఒక మీడియం సైజ్ ఆనియన్ని కూడా చిన్న చిన్న ముక్కలుగా చేసి పెట్టుకున్నాను. అలాగే మీకు అక్కడ గోబీ కనిపిస్తుంది కదా, ఈ గోబీ కూడా దాదాపు ఒక 250 గ్రామ్స్ దాకా, అంటే ఒక చిన్న గోబీ అండి, ఒక 1 kg మందంలో ఉండిద్ది. సో ఈ గోబీని ఎలా సేవ్ చేసుకోవాలి, ఎలా క్లీన్ చేసుకోవాలి అనేది కూడా నేను వీడియో పెట్టున్నానండి, చూడండి. ఎందుకంటే గోబీని యూస్ చేయడానికి చాలా మంది ఇబ్బంది పడుతూ ఉంటారు లేదా భయపడుతూ ఉంటారు, దాంట్లో పురుగులు ఉంటాయి అని చెప్పేసి నేను వాటిని ఎలా క్లీన్ చేసుకోవాలి, దీన్ని ఎక్కువ కాలం ఎలా సేవ్ చేసుకోవచ్చు అనేది వీడియో పెట్టున్నాను. ఖచ్చితంగా ఆ వీడియోని చెక్ చేయండి. అలాగే ఒక చిన్న కప్పు కొత్తిమీరని చిన్న చిన్న ముక్కలుగా కట్ చేసి పెట్టుకున్నానండి. ఇంచుమించు ఒక టేబుల్ స్పూన్ కొత్తిమీర ఉండొచ్చు ఇది. అలాగే ఒక క్యారెట్ని బాగా తురుముకొని పెట్టుకున్నాను నేను. ఇప్పుడు స్టవ్ మీద మందపాటి బాండీ ఒకటి పెట్టుకొని ఆ బాండీ హీట్ అయిన తర్వాత దాంట్లో ఒక 2 టేబుల్ స్పూన్ ఘీ తీసుకున్నానండి నేను. మీరు కుకింగ్ ఆయిల్ తీసుకోవాలన్నా కానీ పర్వాలేదు, కుకింగ్ ఆయిల్ తీసుకోండి, ఒక 2 టేబుల్ స్పూన్ తీసుకోండి. అలాగే దీంట్లో ఒక బిర్యానీ ఆకు, ఓ చిన్న చెక్క, అలాగే ఒక బ్లాక్ ఇలాచీ తీసుకున్నా, మీ దగ్గర గ్రీన్ ఉన్నా కానీ తీసుకోండి, 2 లవంగాలు, ఒక అనాస పువ్వు, అలాగే 1 టేబుల్ స్పూన్ షాజీరా. సో ఇవన్నీ కూడా ఇప్పుడు నేను బాండీలో వేసేస్తున్నాను. అలాగే దీంట్లో ఒక రెమ్మ కరివేపాకు తూసి వేస్తున్నాను. ఆ కరివేపాకు మనకి బాగా వేగిపోయిన తర్వాత ముందుగా కట్ చేసి పెట్టుకున్న పచ్చిమిరపకాయ ముక్కల్ని కూడా వేస్తున్నాను. పచ్చిమిరపకాయ ముక్కలు కూడా మనకు కొంచెం వేగిన తర్వాత ఉల్లిపాయ ముక్కలు కూడా కట్ చేసి పెట్టుకున్నాం కదా, ఒక చిన్న గిన్నె, అది కూడా మనం దీంట్లో వేసేస్తున్నాము. సో ఉల్లిపాయలంతా కూడా లైట్ గోల్డెన్ కలర్ వచ్చేదాకా మనం ఫ్రై చేసుకోవాలి. ఇప్పుడు దీంట్లో 1/2 టేబుల్ స్పూన్ పసుపు, అలాగే 1 టేబుల్ స్పూన్ జింజర్ గార్లిక్ పేస్ట్ అండి, ఫ్రెష్గా నూరింది వేసాను నేను. దీన్ని అల్లం పచ్చివాసన పోయేదాకా మనం కలుపుకోవాలండి. కలుపుకున్న తర్వాత ముందుగా కట్ చేసి పెట్టుకున్న లివర్ పీసెస్ అన్నీ కూడా మనం దీంట్లో కలిపేసేద్దాం. ఇప్పుడు మూత పెట్టుకొని మీడియం ఫ్లేమ్లో ఒక 5 మినిట్స్ కుక్ అవ్వనివ్వండి. ఇప్పుడు మూత తీసి దీంట్లో 1 టేబుల్ స్పూన్ సాల్ట్ వేసుకుంటున్నానండి. అలాగే 1 టేబుల్ స్పూన్ రెడ్ చిల్లీ పౌడర్, 1 టేబుల్ స్పూన్ ధనియాల పొడి, 1/2 టేబుల్ స్పూన్ గరం మసాలా, అలాగే 1 టేబుల్ స్పూన్ పచ్చి కొబ్బరి తురుము. నా దగ్గర ఫ్రోజన్ ఉంది, నేను తీసుకుంటున్నాను. ఒకవేళ మీ దగ్గర ఎండు కొబ్బరి తురుము ఉన్నా కానీ మీరు వేసుకోవచ్చు. ఇది బాగా కలిపేసుకొని మూత పెట్టుకొని మరొక 5 నిమిషాలు మీడియం ఫ్లేమ్లో కుక్ అవ్వనివ్వండి. ఇప్పుడు దీంట్లో ముందుగా కట్ చేసి పెట్టుకున్న గోబీ అంతా కూడా వేసేసుకొని బాగా కలుపుకుందామండి. మనకి సపరేట్గా వాటర్ ఏం పోయిన అవసరం లేదు, ఎందుకంటే గోబీ నుంచే మనకి వాటర్ అనేది రిలీజ్ అవుతుంది కాబట్టి దీన్ని కలిపేసుకొని ఒక 5 నిమిషాలు మూత పెట్టుకొని అలా కుక్ అవ్వనివ్వండి. చూడండి, మనం వాటర్ పోయకుండానే వాటర్ ఎంత బాగా రిలీజ్ అయినాయో. ఇప్పుడు దీంట్లో కట్ చేసి పెట్టుకున్న కొత్తిమీర తురుము, అలాగే కట్ చేసి పెట్టుకున్న క్యారెట్ తురుము రెండింటి కూడా యాడ్ చేసేసి బాగా కలిపేసి మూత పెట్టుకొని ఇంకొక 2 నిమిషాలు అలా మగ్గనివ్వండి. గోబీ కానీ లివర్ కానీ క్యారెట్ కానీ ఫాస్ట్గా కుక్ అయిపోతుంది కాబట్టి ఈ రెసిపీకి మనకి ఎక్కువ టైం అవసరం లేదండి. చూసారా, ఆల్మోస్ట్ కుక్ అయిపోయింది మనకి. ఇప్పుడు నేను దీంట్లో 1 టేబుల్ స్పూన్ ఆమ్చూర్ పౌడర్ తీసుకుంటున్నానండి. అది వేస్తే టేస్ట్ బాగుండిద్ది, మీ దగ్గర ఉంటే వేసుకోండి, లేదైనా పర్వాలేదు. అలాగే ఒక 1 టేబుల్ స్పూన్ కసూరి మేతి తీసుకుంటున్నాను. ఇది కూడా ఉంటే వేసుకోండి, లేదంటే లేదు. ఇవన్నీ వేస్తే టేస్ట్ బాగుండిద్దని నేను వేస్తున్నాను. ఇప్పుడు దీన్ని బాగా కలుపుకొని ఒకసారి ముక్కల ప్రెస్ చేసి చూడండి, మీరు ఉడికిందేమో. చూసారా ఎంత బాగా కుక్ అయిపోయిందా? ఈవెన్ గోబీ కూడా మనకి బాగా కుక్ అయిపోయింది. ఫైనల్గా దీంట్లో ఒక అరబద్ద నిమ్మకాయ చెక్కని రసం అంతా కూడా పిండేసేయండి.
ఇంకా స్టవ్ ఆఫ్ చేసుకొని మీరు దీన్ని సపరేట్ ప్లేట్లోకి పెట్టుకొని మీకు నచ్చిన విధంగా మీరు గార్నిష్ చేసుకోండి. దీన్ని రోటీతో కానీ రైస్తో కానీ ఎలా తిన్నా కానీ మీకు చాలా టేస్ట్గా ఉంటుందండి. ఈ వీడియో మీకు నచ్చినట్లయితే ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి. మీకు ఏమైనా క్వశ్చన్స్ ఉన్నా కానీ కమెంట్ సెక్షన్లో డ్రాప్ చేయండి. అలాగే మీలో ఎవరైనా నా ఛానల్ని ఇంకా ఫస్ట్ టైం చూస్తున్నట్లయితే ఖచ్చితంగా సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ హిట్ చేయండి సో దట్ నేను పెట్టే వీడియోస్ అన్నీ కూడా నోటిఫికేషన్ ద్వారా మీకు ముందుగానే చేరుతాయి. స్టే హెల్దీ, స్టే సేఫ్.